পবিত্র কালাম কুরআন শরীফের সূরা বাকারা থাকি কয়েক আয়াত পড়ছি। আল্লায় তৌফিক দিলে অউ মর্মে কিছু কইতাম। আল্লায় তৌফিক না দিলে কেউ কুনু কিছু করা সম্ভব নায়। طاعت و توفیق طاعتم ز تو، اعانت و اجابت هم ز تو۔ ঠিক না, ঠিক না? কুরআন শরীফের প্রথম সূরার নাম সূরাতুল ফাতিহা। ফাতিহা হকলে চিনইন না, আলহামদু কইলে হকলে চিনইন, ঠিক কি না? আলহামদু কইলে শুনে শুনে, বর্তমানে বুঝো না, লাইন কানেকশন, ই যে কত শব্দ মানষে একেবারে সুন্দরভাবে পায়, এক শব্দ লাইন আর একটা কানেকশন, ঠিক না, ঠিক না? আচ্ছা, 2 নম্বর সূরার নাম সূরাতুল বাকারা। বাকার বা বাকারার অর্থ গরু। বাকার অর্থ পুরুষ লিঙ্গ আর বাকারা অর্থ স্ত্রীলিঙ্গ। আচ্ছা, কুরআন শরীফের প্রত্যেকটা সূরার সেপারেট আলাদা আলাদা নাম আছে, ঠিক কি না? ই সূরার নাম আল্লায় রাখছইন গরু। পুরুষটাও গরু, নারীটাও গরু, পুরুষ লিঙ্গ, স্ত্রীলিঙ্গ, ঠিক না, ঠিক না? এখন প্রশ্ন অইলো, কত সুন্দর সুন্দর নাম দুনিয়াত পড়ি থাকছে, আল্লায় ইটার নাম গরু রাখইন কেনে? 2 নম্বর সূরা। তে আজকু ওয়াজ হুনিয়া যদি কুনু বেটায়, তার এক ফোয়া অইছে 2 বছর আগে, কালকু রাইত অই গেছে, আজকু রাইত। ও কুরআনর 2 নম্বর সূরা যখন গরু, আমার ফোয়ার নামও রাখি দিমু গরু। অইবো নি? অইতো না। ও মুরব্বি, উবা কিতা লাগি? বইলে বও, নাইলে যাও। ঠিক না? সামনে আগুইয়া বও তোমরা। হো, এরা, তোমরা না, বললাম। আগুইয়া বও। ও, খালি জাগাত আও। লক্ষ্য করো। ইহুদি জাতি গরু পূজা করতো। কিতা পূজা? গরুরে তারা খোদা মানে। গরু পূজা। আর কুনু ধর্মো গরুর সেনাও লাগে। খামো। সেনা না দিলে দুধর মাঝে ইটা পবিত্র অয় না। সেনায় পাক করে। ঠিক না, ঠিক না? ঠিক। এখন এই সূরার মধ্যে আল্লায় গরু কুরবানির, গরু জবর নির্দেশ দিছইন, ঠিক কি না? তাই হেতু এ সূরার নাম রাখছইন গরু। ঠিক অইছে না নি? 2 নম্বর কারণ, ইহুদি বংশর মধ্যে এক মুরব্বি আছলা, মুরব্বি ওয়েলথম্যান, বিত্তশালী, সমৃদ্ধশালী, পয়সা বেশি। তো মুরব্বির ছেলেও নাই, মেয়েও নাই। ই মুরব্বি মরার বাদে সম্পদের মালিক অইবা ভাতিজায়, ঠিক কি না? অনে চাচা তারার মরে না, এরা সম্পদের মালিক অয় না, ঠিক না? ঠিক না? মরলে মালিক অইতো, এর আগে অইযিবো নি? না। বউত দিন অপেক্ষা করতে করতে চাচা যেহেতু মরে না, ভাতিজাইন্তে গোপনে ষড়যন্ত্র করছে, গোপন মিটিং, রুদ্ধ দুয়ার, ক্লোজ ডোর মিটিং। মিটিং করিয়া গোপনে তারার চাচারে তারা মারিলিছে। মাইরা কাপড় মুখো দিয়া তারা কান্দা শুরু করছে চউকো। হায় রে হায়, আমরার চাচারে কে মারলো? অউ দলে কইন হউ দলে, হউ দলে কইন হউ দলে। সৈয়দ আলীয়ে কয় করম আলীরে, করম আলীয়ে কয় রহিম আলীরে, ছেইছায় কয় ফাও ফুছারে। ঠিক না, ঠিক না? অউ দলে মারছইন। ইটা লইয়া বিরোধ অইছে। পার্টি লাগি গেছে, গ্রুপিং অইছে। এই পার্টি গ্রুপিংয়ের কারণে রক্তপাত অইতে পারে, ব্লিডিং, মারামারি, দাঙ্গা হাঙ্গামা। ঠিক কি না? হাই। দাঙ্গা হাঙ্গামা। সেই সময় নবী ছিলেন মুসা আলাইহিস সালাম। বড় বড় লিডার অকল আছইন না নি, লিডার? মাতো না নে? আমরার গ্রাম অঞ্চলর লিডার নাই? গ্রামর মাঝে যেগু বেশি বেইমানি মারতো পারে, এগু ফার্স্ট লিডার, ক leader? First leader. ঠিক আছে না নাই? কিছু সংখ্যক লিডার অকলে গিয়া মুসা আলাইহিস সালামরে কইলা, "আপনে তো নবী, আমরা হুনছি আপনে আল্লার লগে মাতইন, গপসপ চলে, কিতা কও?" বলে, "আমরার এলাকাত একটা মার্ডার অইগেছে, মুরব্বি মানুষ, ইটা লইয়া বিরোধ লাগছে, ব্লিডিং হবে, রক্তপাত হবে। আপনে আল্লারে আপনার জিকাইবা, ই মার্ডারটা কে করছে, বিরোধটা নিষ্পত্তি অইযিবো।" আচ্ছা, মুসা আলাইহিস সালামে আল্লারে কইছইন, "ও আল্লাহ, একটা বিরোধ লাগছে, এরা জানতো চায় মার্ডার কে করছে।" আল্লায় কইন, "ও মুসা আলাইহিস সালাম, আপনে তারারে গিয়া কইবা, ফাজবাহু বাকারা।" তারারে কইও গরু জবো করতো, আর গরুর লেঙ্গুর দি মুর্দার উপরে বাড়ি মারবো, মুর্দা উঠিয়া কইবো কে কে মারছইন। বার অইছে নি গোপন সত্য? গোপন তথ্য বার অইছে নি? ই কিতা বা উঠিয়াউ মারে দৌ। শেষ, ওয়াজ আর না। হয় জুইত লাগে না? তো কিও নাই? মুসলমানর ফুয়াইন্তে তকি দিতে শরম করে। আর দাড়ি বেড়া কিলা কত গেছে, গরুটা ধরে অমকে বাধাইন না অনো। ও ভাই, হাছা না মিছা? আপনারা আগুইয়া বইতারা না নি, ই কি মুসিবত? ওয়াজো আইলে মানুষ যদি কয় আগুয়া তে খালি করলামে। কউক, উবাইস না কয়, তে যাইমুগি। উল্টা মারে, নেট বিজি। কথাটা লক্ষ্য করো। মুসা আলাইহিস সালামে কইছইন, এরপরে গরু জবো করিয়া বাড়িতে কইছে কে কে মারছে। অউ সূরার মধ্যে গরু কুরবানি জবো করার নির্দেশ। অউ দুই কারণ হেতু আল্লায় সূরার নাম রাখছইন সূরাতুল বাকারা।